이번에는 여러분 꽤 오래 기다리신 것 같습니다 신을 모셨어요 제가 앞에 보이는 제가 보기에는 요즘에 이분 때문에 전국에 여기저기 장구 치면서 공연하시는 분들이 굉장히 많은 것 같아요 장구의 신입니다 여러분 너무 기다리셨었던 박서진 씨의 무대입니다 박수로 알려주세요 안녕하세요 박서진입니다 안녕하세요 사랑의 빛물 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 산풍꽃이 필대면 돌아가고 날아오 내 사랑 수비를 통한 주먹으로 서쪽 하늘 묶은 쇠로 샛여드는 바람에 떨어진 꽃 냄새가 나를 울린 다같이 봐야해 하나 둘 셋 넷 내 사랑 수비를 찾아가야해 잘한다! 수비를 찾아가야해 한 번 더 큰 소리로 내 사랑 수비를 찾아가야해 수비를 찾아가야해 누가 이런 사랑을 본 적 있나요? 내 나이는 수비를 찾아가야해 이름은 박서진 청추를 돌려놔 주인공 오늘 시민 하시는 만큼 아랫배에 잔들이를 쓰고 무대를 향해서 소리 질러 흥분이 찾아가야해 내 사랑 수비를 찾아가야해 내 사랑 수비를 찾아가야해 내 사랑 수비를 찾아가야해 다른 세월 다른 세월 막을 볼 수는 없지언 내 사랑 수비를 찾아가야해 청춘아 청춘아 나는 그런 게 있어요 남들보다 잘해야 되고 이겨야 되고 해가지고 혹시 앞에 선배님들이 몇 곡씩 부르고 가셨어요? 다섯 곡이요? 열 곡이요? 열 곡씩 부르고 가셨어요? 그럼 나는 선배님보다 한 곡 더 해가지고 열한 곡을 부르고 갈 텐데 혹시 듣고 싶은 노래 있으세요? 밀어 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 사랑으로 가슴에 멍든 때를 당신 가슴에 멍든 때까지 사랑으로 밀어줄게요 이것까지 일곱 곡 들려드렸습니다 혹시 여기서 듣고 싶은 노래 있으세요? 아니라의 몰라의 아니라의 부끄러워의 보고 싶다 단양 아가씨 여기까지 여덟 곡 들려드렸습니다 혹시 또 듣고 싶은 노래 있으세요? 내가 지금 여기 거 다 들려드리지 못하지만 혹시 지금 에? 엄마? 어메? 어메을 이 자리에서 불러라구요? 어메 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 못할라고 손수건을 가져다 주는 거 감사합니다 여기까지 아홉 곡 들려드리고 지금부터 열 곡 열한 곡 들려드리도록 하겠습니다 준비되셨으면 박수 주시면서 같이 노래 따라 불려주시면 감사하겠습니다 출발해 보도록 하겠습니다 갑시다 감사합니다 두 곡은 은 핵 학교의 예수 아리야리 스스로 아무라리요 아리야리 고개로 넘어간다 아춘다리 청장하는 우경치만 산고남도 청자로만 만난 곳인데 아이아리 쓰리쓰리 하라니요 아이아리 이 고개로 넘어간다 아이아리 복맞춤 렌 렌 아춘다리 이 동백이 밸려다치 아이아리 아이아리 슬슬 이 동백이 아이아리 이 고개로 넘어간다 아이아리 아이아리 슬슬 아이아리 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 고개로 넘어간다 아이아리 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 슬슬 아이아리 아이아리 이 고개로 넘어간다 아이아리 슬슬 아이아리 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 방향으로 넘어간다 아이아리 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 앵콜 감사합니다. 이제 마지막 곡 들려드리고 정말로 인사드릴텐데 단양은 항상 올 때마다 좋은 곳인 것 같아요 오늘 한 4시간 정도 일찍 도착해가지고 한 바퀴를 쫙 돌아봤는데 어딜 가든 거기가 절경이고 사진 포토존이고 그렇더라고 그래서 가지고 오늘 이쁜 사진 많이 건지고 가는 것 같습니다 좋은 공기 마실 수 있게 해주셔서 진심으로 감사드리고 마지막 곡 들려드리고 인사드리도록 하겠습니다 마지막 곡으로 호랑나비 들려드리고 인사드리겠습니다 감사합니다 고만나비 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 한마리가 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 꽃밭에 앉았는 날 오위대체 한사람 널 즐겨친 들이 하나 없네 하루도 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 길가여도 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 도대체 사람 없네 이거 참 속상해 속상해 못살겠네 호랑나비 호랑나비 야 날아와 호랑나비 하늘 높이 날아와 호랑나비 야 날아와 구름으로 숨어봐 호랑나비 첫 4 폭 하루 이틀 빛나는 거 도대체 사람은 내 이건 참 속상해 속상해 못살길래 오랜 나비야 날아와 하늘 높이 날아와 오랜 나비야 날아와 흐름 위로 숨어봐 빛나 빛나 감사합니다 고맙습니다 진압 건강검수